Tēnzu nōyāng lā tū chī nā, zāngzhō pēmī zhō kāp zhō ngā bē pēmī mā chū tū tā, mē mā ngā tā kā yō tīm shū bē, kā lūn tīpa tēng sū bē, ngō ndō yū tū sī nē, tā chā ngū shī yū tū chō tā tī nā shī yō rē, ngō ndō yū tū yū rīm tē, ngā tā mī tō bā chī chū yō mā sē, tē nē lēng yī kā lāp chā yā māng bū chī lēng yū bā chī, ān nī kū lēng lē rīm kī, ngō ndō yū tū yū rīm lī yā kia shī bā, ngō shī yū tū lī yā, yā kia tōng kī bā kāntā kā yō mī tī kō lī yā ngā tā rī tō lē shū yē yī. And Kondu Shibe Tushi to Tunle Shuelia, Shuka Daram Salane, Chikab Uyu to Kinzin, Champe Chosan Lata, London, Europe Judu Sonam Srila, Lanish New York Tongine, Chang Ari Sane Uyu to Tsomi, Kesan Sinaje, Dendu Shune, Manzu Rimbe Tunle Shuki, Tambu Tengazu, Tega Shuka Daram Salalia, Uyu Chikab Uyu to Kinzin, Champe Chosan Lalia, Dikandi Shuei, Jamila Tajik, Pimanzo, Gitanda Peyugi. Udu Nedun di Tolia, Tuna Shunangi Yoreta, Peunali, Ugam Tobe, Nedan di Gol, Tandetalia, Nizu Sava Carriage Chadeuna. Yui Nedan di Tolia, Chidan, Tanaka, Chesadi, Tanapole, Sunday, the Yerbe, Sunday, the Bibelco, Jesu, and Tatu, Peunishunia, Jamashu Chesh, and Mugam de Ketu. 那你到了呀，我们早上过去呢，会有给咱的长辈到当地经济或者给那个地方的，过来你们可是？啊，广告没有，我说啊，咱们说了，别去这个要不就这边修图，没就这样。今天我就怕到啊，去纽约到伦敦去啊，昆仑尼帕这边修会。 아, 선언 스릴라 담부디 녜디 간디 슈도 좀 다 배유난기 네즈디 다 직 땡아 아 범저주 범이 유디 규르 날이야 직 냠뇽 사바지 중만유 냠뇽 사바 차데요레 그러한게 다 배유 네즈 딜럽다도 파두기 규림라 파 직제 심나비 이나 배유기 네즈 디기 간돌라 다 직 냠뇽 사바지 다 랍차 사바지 가르라지 토벌 공고도 당부대라 땡아줄라 인지께서 런던에 남부 상물라 다시들 쉬어이 다 바이오기 내 단디 가서 킨제 개가 베베기 대사 망부지 기 단대 강에 침부들라 오늘 샘교의 기 내수 차디요래 섬기도 당부들라 이내 가서 니가라 제시 제니 제마 위시 레던 가리 제 마제 디 단대 주실라 가고 싫어래 섬기도 내 삼발라 담에 가서 담에 가서 외시 지도가라 배우기 단대기 내가 낭신지 지기래 300에기 샘베나라 소국민도 제자 자외 배바 망부 시보지 배우라 여자 디게디 코란조 배우랑라 외루야기 차시 마딩바 인바이나 신다기 가서 삼로 사바케니 배에 다야 다제티나 제 디게디 가서 배우라 배바 로종 여겐다 메겐다 컴퓨터 액세스 여겐다 메게 망부 손자 디게디 파기 배우랑랑라 아니 외두루야기 차시 딕톱나 야가 여러 섬기 두 섬기도 응해서나다라 놀으세 근데 개선스린라 다 개선스린라 디 콩리아 베나 찍리아 여기 배율리아 슈여레 아니 배율리아 슈베가블 베나 찍보레기 산네드발리아 베나 찍 외두톨 텐데 투난나여 단테 다른 기름들레 투난나여 그런게 따찍 땡 대베 배율날 슈기고 냠뇽을 세비나 다리 배유 내주 뒤에 배유나 쇼게 범위졸이야 다 직게 마음발 유두 레드 쳐졸이야 직게 삼로 사왔던 거야 다리 사와 쳐고야지 가르르지 주물 공도 아 토만디 잠만 제시들 쇼지 안 단디기 배유나 내주 뒤 직 아 먼저 하장 그다 로팜 거야 내단 지차대 두 가르스나 난주기 계럽 루규 강라 베다 베버스디 잠바 하장 저든 유백 미리니레 계급니 제거요레 안던데기 난주기 급 지디급 중앙다 간른 티베급 순베기 원주기 외편집에 강라 아 가드멘드네 단다 웨컴 투스 아 베데 토야 되게리 아 시락 아 망주기 둘람강란 가게 차대버치 아 덴데 체우도 성도 게치지디 아 배유슝랑 원네기 안 겹중기 네즈 컨데직 토네기 응안주던데기 웰컴디게 토나 여다 응안주 마음발디 아 매용체 더블라 가루여레스 제제단다 까는 요레 단다 고원도 단다
kurang somba nangi shi. Nganzu ngui shi ki uwe pembe kubtule peyu nang tanda Kathmandu kuyo ki uwe di ngondu lupa nangi shi ki kakin dinde yungu maare se je nganzu shu tuye kaku shio jire sha. Nganzu di thamlong mangu shi nangu yore dile samzi da thamlong nane ki chi ki shungwa ne peyu shungnimdo kame kanto to shi nang je je sani rang la rang ngui shi di lupu Tingdu gi dajia dan tingdia tonen gi nganzu wo luga qingbu yin na dikzi ji nganzu neza tonen di kaku chegman roo sengudu. Lolo se. Dine nganzu tiga udu genzi sheba tol nganzu duche dhaba shu dhaba gi tega nganzu jik nyamba gyun tuye gi tugu di tanda jik la yaku qima dhubu che tega dhaba shu tuma su chizang nganzu sheba tolni pa dhaba shu yu. Jambi la ta jik Peiyu nangi yudu nizu yore, daga nai shing ta chik gyaga nangi chiyong ta chik chiyong ki yudu toli ya namba zu chik tari yudu di tohne nyamnyong sabari yudu ki chitangi chik ledun toli ya chik tsuzi nabu chik tsuzi nabu chik kandarish nangu yona, tsai nabu chik kandarish shaa nangu yona? Ta tari ki yudu chenbu di toli ya sikcho chavuka ni yore samudu, tamu tari ya 当然就别个去了以后，别个他们忙些，别个拿了家庭了的。人家拿了以后，别个的家庭拿了了，我们的全部的，你写的拿了了，钱都钱不多，大家都解决。因他的生活习俗，他，你那，哎，朋友拿了个年数的到了呀，那你俺这他，开始就去搞到，他们帮着他们生活习俗，他，我们不啥差，我们不啥的家里呀。 当我去的看待就是说，过多的工作写作，就是当我认为呢，我这代里呀都代表家里呀，就当我这上面拿了的也是学生，现在呢，呃，第二种什么朋友，他假设当起码到的，就当朋友拿了的呀，说六十卡都有的，朋友呢，等那，等个钱吧，说六个月时间，七个月当中间你去当不要的。 这个在南龙在电视卡门就拿了的呀，啊，三年里面就是差不多嘛，都现在的拿了的呀，等等，我公婆不能说话，等等，那时候给个重要嘛的，那个男性家家拿了的，都给拿了的，那个就进不去嘛的，台湾这边的都拿，但在家里呀，我都有的，那新疆，那那是不是出现什么的，等到我说半年。 学动，我们有的这个不，他谈的不多，他解决不了呀。他想呢，啊，他呢，啊，就这个讲啊，我讲，当然这个那个什么呀，他解决不了呀。那你，根据股东实际是不是要股权呀的？那解决的，他解决的，他常常谈的，他解决的学生来说，如果太多，不能多的，我讲呀，谈的三年说说没的，他解决的就解决，哎，你现在。 老老师，我们这对，那不得了，就搞到，如果这个全部都是不开门。老老师，啊，对呢，呃，开始时了，到，变到开始了，到长安美里个，产业有的聪明都是那个样的，长安美里个那里呢，也变到这个，迷茫说，出生的那当的这个卡多印度站呢，之前呢，那当做这是马扎用西格的，因为呀，他变到有的长些个准备的。 다직게지당직시시소체나초돔체는주게유유두칸기마유두랭마사라나이레데탄데차리야다변나장아미리게유두기당도되게갈라칸잠지미마날마직네즈유지시대야지네즈차대샤아체남부쯔유기당시에게냠뇽디다딜시기네마옹발이야변나유두창시나조다딘즈토리야변나직게에다직게타리케상그투즈그네당데네유바당고에딘데직시그도 세그민도 当地，作为给咱们这老村民能行的，可能唯独去，张县的张部张寨当地的嘛，松下的有几个唯独来俺们东，我们这三年的，每三天的，学完是要么的，那当地的主要的这边在呢，张二里那了，当地的，特别南京的了，啊，民安东古街发生中下。 아, 니역동에 로라, 아, 민역동 앞에 사슬을 샤, 디지도 좀 봐, 대비 난긴데로 솜동 십여자 지금 망을해도, 근데 나는 이게 안주 대로 외시 두부래, 아, 외시 두부, 무엇을 되게, 아,
우여 편야 그 차시 렌제 님슈 난긴 데라 미 시동 얘기 라스도 딘두 잠바 달르장 에리 난기 남지 마레 게스 렌게 단다 슈에디 디레다 에두기 당시 심벌에 다 유두 산에 유두네 당시기 당도되게 직접 유두게 레간 파 유튜브로 봐 다 이내야 단다 직접 유두 레간 마지 당시기 내주되게 마다 직 당도 의미소설 같은 것도 내주마 칠로리아 아 직 용캡 사단나 요 말디 이내 따지게 고고스 있다 드리게서 따지게 카바토니 미스 파우스 잡아치 따따 틀레어 톤이 교부 슈부치도 잔데 네도 가려는 교부 슈부지라 데네도 잔데 변의 장알비르게 나리아 주두기 의두기 띠 당도 되게 쓰지 라샤 미델레 쇼도 라샤 세 퇴용도 다가는 장암이르게 지고 말해 야가 나리네 딘데기 따지 당가 칼라 칸잠지 마조 나리아 셰 데네주지 차 데여로 봐 따 딜파 시샤네 따 마오봉우시 의두드레 다가는 시 디 제리 의두제 따 두조캅리아 따 아, 벤나치케 조타나게 디타 이치디 헨조 이네레 유들랑가 조타나네 캬앙기 냠뇨르 바 셰비나 유두기 당시에다 디 초도 마사라나에 들리다 치 유바치 드딩 유바주 고고도 고고면도 아 딩문에 제비나다 당시기 난제제 비게 아 마세다나디 우유들랑가 랑소 데게 원체데 우리 단단남질로 섬난 신게 단다디 아 우리들 행한 비게기 당시 디맘 가게 만든 거네기 망고지기 고고스스제 파스럽대야 나 양지기 아 간다지 마 도현대디 저외기 찰레난게 난기 소수기 개왕간에게 디스지 군이태만 로성도 가다스나 아 우리들기 처음에 간시이나 코란기 가르고시나베나 고시난조기 좀제 간유베 미데회 그제 톱세디 아 우리도 랭가네 말마나 파도 소소랑기 상원지간냐 우르만다 저기 아 치르제는 만디치레 삼제제 아 딘데 섬고 나랑원에 차전단다 파도 소거제 라브다 마라 수치레 아 슈게메레 슈고에 책마레 안 딘데 네즈지 마 담루디 삼바 디즈지 아 만즈기 코랑기 딕트인다지 모임베가네게 아 찰레 죽문디고네 파 아 상원 쇼 조건답 차베이나 차대근 두딘디 좀 디도를 지게 우유도 생강 그 뒤시 나간 여비시송 산은 생명에 또 우유도 초중기 초민기 안 개원 토를 디지 마음발아 아 등진나에다 또 낸스치 안 초민간 임메데 소수기 개원이 송토근 지간라 페토는 시라 개치 모래 성도 러세 아 로세 드네 소남 스린라타 소남 스린라 치두기 나리아타 유럽 치두티 나슈요레 탄데게 캐슨 스린라리아 컨디슈에 티바다라 키나 파 컨디슈빈 타 탄데게 따치 유디구 둠데 네즈 마부 테데디 디시데 게베 네즈 치 치키나 차데게 요레 디기 냠뇽리 시네 마옹베 치두 페겐즈 유디 디시 나리아 치 탄돔 십시 나야레 탄돔 마사라 나야 디게 딜리아 직 삼로 사바직다 드딩기 규바지 고에디 키난기 디냥가 시스미도 디 딘데치 삼기도 당보텔라 단단도 위드 가르사 산에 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 네 위드 가서 더 마도 디게디 상화치니 오늘잖아 위드 생각할 게 그거래 이내 망보지 다 귀리 망보지 기 랑과 망보지 기 돈에 다도 세제 미만을 캡도 로그 여바지 응의 내주래 다 디 응아주 위드 돈보디 제단디 칸데 제 코멘디 차베 위드 겐징기 디토라 캬시치 당투노 야보도 상비도 가스나 간주 위드기 티시 디게디 엄마 식동 급제 급주 군이 로라 템베 낭바레 디기 템베 제고 균젠디 안디카라 아니 갸가타 바유 두 디게텔라 망체 안디 하바도 유럽다 아리 상마 두거레 디가기 투자다 디가기 네주 쿠드 제단 디게디 만다와다 딘산레 시라 셴바손자 두저 망고테기 차시 Tönangbare, Tatinsa, Kaba, Tabdunta, email, Mangboji, Yudukala, and in Azuki, we did hang out with Kashi, Jay, Digay, the Tuesday, the Tour Tani, and in Azuki, Chadim Kacho, Tan, Tola, and we did hang out with Tishi Kacho, Chekueki, Gunze, Siki, Yumenchi, Azu Sangmeki, Cheship, Jay, Kudu, Chetubna, Yakutungu, Zanga, Tuesday, the Ringbush, Sogu, Samgudo. Not say.